몇 번 봤다고? 남자주는 언니가 왔어. 짱이야, 언니 왔대. 언니 왔다, 짱이야. 들어오는 거 보고 간다. 짱이야, 짖지 마. 아이고. 아이고 좋아, 아이고 좋아. 짱이야, 언니 왔어. 언니 왔다. 언니 왔어. 너 왜 거기서 봐? 왜 웃겨? 짱이야, 언니 왔어. 언니 왔어. 그치? 아이고 좋아, 우리 짱이. 왜 자꾸 짖지? 아이고 너. 아이고. 아이고. 아이고 좋아. 아이고 좋아. 아이고 좋아. 이게 혀 나오셨어요. 아이고 좋아. 왜 좋겠어. 아이고 좋아, 혀 봐. 짱이 혀 봐. 짱이야, 근데 너 얼마 전에 봤잖아,